네, 방금 불을 지폈어요. 농장 아닌데 여기서 그 가마솥에 불을 지펴서 밥을 한번 해보기로 했습니다. 가능할지 모르겠지만 시도는 해보고 일단 밥을 망치면 뭐 할 수 없지만 일단 시도는 해보겠습니다. 어렸을 적에 이 장소에서 이런 조금 남았겠죠. 모심기 할 때 이런 여기서 불을 떼 가지고 또 이런 화덕 이렇게 만들어 가지고 큰 솥 있죠. 그걸 걸어서 또 여기서 밥도 하고 국수도 데워 먹고 뭐 라면도 끓여 먹고 하던 그런 장소입니다. 근데 지금 몇십 년이 지났죠. 그래 다시 한번 해보려고 하는데 될지 안 될지 일단 불은 피워 봤습니다. 솥을 가져와서 밥을 한번 얹어 볼게요. 네, 방금 가마솥을 올렸어요. 이제 끓으면 밥이 되겠죠. 끓을 때까지 한번 기다려 보겠습니다. 네, 지금 밥이 끓을 것 같은데 뚜껑을 한번 열어 보겠습니다. 짠. 조금씩 끓고 있어요. 조금 기다려 보겠습니다. 오늘 메뉴는 아주 간단합니다. 밥, 상추, 계란 후라이 2개. 메뉴라고 할 무슨 그런 것도 없습니다. 그냥 간단하게 캠핑처럼 그냥 먹어보려고 합니다. 네, 불이 되게 따뜻합니다. 지금 여기가 약간 추워요. 살살한 게 구름은 없는데 바람은 약간 불고 약간 춥습니다. 헛개나무들이 그늘을 만들어 주고 있죠. 바위도 보이고 여기에 준이원이님이 그 캠핑을 오기로 했는데 아직 안 오시네요. 기다려 봅니다. 준이원이님 답 주세요. 얼른. 끓는다. 이제 끓고 있죠. 김 보이죠? 약간 이렇게 넘지 않게 화력이 너무 좋습니다. 지금 약간 불이 약한 쪽으로 화력이 장난 아닌데. 뜨거워서 만지지를 못하겠네. 장갑으로 이렇게 밥이 되긴 되겠죠. 되고 있습니다. 우리가 어렸을 때는 여기에 하얀 솥이었나? 노란 솥이었나? 그 양은솥 있지 않습니까? 크기는 뭐 엄청납니다. 그 소 달구지에 그런 이제 솥 뭐 이런 쌀 이런 거 다 가져와서 여기서 밥을 해 먹어가면서 품앗이로 이렇게 모심기를 하면 모내기철에 이렇게 여기서 밥도 해 먹고 막 그러던 장소인데 요 옆에 계곡에 가서 또 가재도 잡아와가지고 가재도 고추장 넣고 된장도 넣고 이렇게 해서 끓여 먹었던 그런 기억이 나네요. 이제 문 닫아야 되나? 네. 좀 이따가 다시 또 촬영을 해보겠습니다. 네, 밥이 거의 다 됐습니다.
뚜껑을 열어볼게요. 우와, 됐죠? 이쪽이 너무 뜨거우니까 살짝 돌려주고, 밥은 됐고 이제 계란 후라이를 해야 되겠습니다. 프라이팬을 올리고 기름을 조금 뿌리고, 콩을 달아주고, 화력이 은은한 게 딱 괜찮은 것 같습니다. 자, 메뉴가 아주 단촐합니다. 상추와 계란, 그 다음에 밥. 나오고 있나요? 영상에 조금 뒤로 물려야 되나? 아, 이제 다이어리 된 것 같습니다. 연기가 좀 납니다. 계란에는 소금을 넣지 않겠습니다. 그냥 그대로. 아, 젓가락을 안 가져왔네요. 젓가락은 현지 조달. 젓가락은 나무 젓가락입니다. 말 그대로 나무 젓가락. 약간, 예, 그래도 먹어지겠습니다. 와우, 연기 난다. 보이시나요? 계란 후라이가 탁 됐습니다. 두 개, 계란 두 개, 밥, 그 다음에 상추. 밥을 먹어보겠습니다. 아, 배고파. 밥이 된 것 같은데. 짠. 밥이 어떻게 됐을까? 와우, 밥 잘 됐습니다. 자, 밥이 됐죠? 계란도 됐고, 다시 위치로. 프라이가 됐나? 보자. 우와, 반숙이네 아직. 연기가 이쪽으로 옵니다. 저쪽으로 도망가야 되겠어요. 아, 이쪽에 연기가 안 나네. 그럼 밥을 먹어봐야 되겠다. 밥이 잘 됐어요. 누룽지도 조금 익었고, 그렇고. 따끈따끈합니다, 밥이. 뜨거워. 밥에 불맛이 조금 나는 게, 아우, 이걸 좀 높여야 되겠는데? 프라이팬 다 타겠는데?
화롯대를 불이 너무 세다. 여기가 있구나. 이렇게 해가지고 프라이팬을 여기다 올리고, 오늘은 접시와 밥그릇을 안 가져왔기 때문에 그대로 먹어야 됩니다. 나무젓가락으로 잘랐습니다. 거의 원시 시대로 돌아왔습니다. 맛있어요. 가스레인지에 요리한 것보다 훨씬 맛있는 것 같아요. 여기가 지금 기온이 거의 한 15도? 약간 추워요. 불이 있으니까 따뜻하네요. 계란 후라이 맛있겠죠? 상추 3도 한번 싸 먹어보겠습니다. 뜨거워가지고 3점을 넣고 좀 불어가지고 저만 먹어서 죄송합니다. 밥이 맛있으니까 뭐 다른 반찬이 필요 없는 것 같습니다. 되게 맛있는데. 준이원이님 드시고 싶지 않아요? 드시고 싶으면 빨리 와요. 젓가락이 좀 약간 부실한 관계로 그래도 집어내집니다. 젓가락이 약간 이상하게 생겼죠. 다이아몬드 젓가락입니다. 점점 어두워지네요. 조명을 아직 안 가져와가지고. 후라이도 맛있고. 생선구이를 해야 되는데 생선이 없어요. 오늘은 그냥 밭에서 나는 채소와 계란, 단백질과 탄수화물. 식단은 되게 균형이 잡혔죠. 그래도 채소도 있고. 상추를 2장, 한 3장 사가지고 이 화롯대는 예전에 캠핑을 다닐 때 썼던 화롯대예요. 대형 좀 약간 큰 화롯대죠. 프라이팬도 얹어지고 솥도 얹어지고, 가스레인지 치면 거의 3구입니다. 3구. 솥이 3개가 얹어져요.
상추가 떨어졌다. 제가 키운 상추를 먹으니까 더 맛있는 것 같네요. 밥에 진짜 완전 그 불 때 싸는 밥은 아무래도 가스레인지 하는 밥보다 훨씬 맛있는 것 같습니다. 새들이 왜 자러 안 가지? 얘들아 집에 가서 자야지. 밤이 됐는데 소떡새 소리가 나죠. 계란이 약간 반숙 상태인데 맛있어요. 아주 맛있어요. 미나리하고 쑥갓도 조금 뜯어왔는데 쑥갓. 네. 이제 다 먹었습니다. 밥은 다 먹었고 이제 산책을 좀 하다가 빨리 집으로 가야겠습니다. 여기 있으면 어두워가지고. 해가 빨리 지네요. 지금 몇 시죠? 일곱 시 반인데 거의 주변이 어두워졌어요. 다음번에는 조명을 켜고 해야 되겠습니다. 오늘은 촬영은 여기까지 마치고 다음에는 더 알찬 내용으로 찾아뵙겠습니다. 안녕히 계세요.